কইলা, "ভাই, আমার পেটো এক বেদনায় ধরছিল। অউ ডাক্তরো যাওয়ার পথে কটাই মিয়া পাইয়া উঠিয়া কইন আমার বুলে এপ্রিল সাইটর বেদনা। অউ তাইন বাড়িলিছইন কম টেকায়।" ওরে বাবা, এপ্রিল সাইটর না বা, এপেন্ডিসাইটর বেদনায় ধরছিল, অউ তাইন অপারেশন করছে। ওই, ওই। ও বাবা, আমি এটুকু কই দিবা, ই বেটারে দেখতে নানি প্রচুর ডাক্তার লাগে। যে বেটে কাটাকুটি আরম্ভ করছে, ওই যেন মুরগর দোকানো মুরুগরে লইয়া নানি যেলা কাটে বস বসাইয়া নানি, ওলা কাটি দিছে তান পেট। বুঝছি বা, বেটা বুঝে অপারেশন করছে। বুড়া অইগেছইন নানি কাকু বেটা, টেম্পার টুম্পার নাই, বুঝছো নি? এর লাগি বেটা কাটি লিছে। দূর, তুই আর মাতিস না। বুড়া অইলে করি বেচারা মানুষ নায় নি? এর লাগি তাই যেতা মন ডাক্তরে কাটি দিল নি? আর তাইন কুন দিনের ডাক্তর অইলা? অখান তো ভাই আমি কইরাম। বউত মানষে দেখছইন, আমার হউর বাড়ি আলা আইয়া দেখছইন আমার পেট। দেখিয়া উঠিয়া কইরা, "বুঝছে না তুমার কিতার বেদনা", আন্তাজি উঠিয়া কইছে এপ্রিল সাইটর বেদনা। এপ্রিল সাইটর বেদনা তো মানষর বাউ সাইটো ধরে, তুমার ডাইন সাইট কাটলো কিলা? আল্লাহ মাবুদ, দূর বাবা, এপ্রিল সাইটর না বা, কও এপেন্ডিসাইটর বেদনা। ওবা বেটা, দেখার বিষয়। বেটায় বেশ তো ফার্মেসিত ওষুধ। অনে কুন দিন ডাক্তর অইলো ইটা তো বুঝতাম অইবো, দেখতাম অইবো ইটা। ওই আমার